শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর এ ফেসবুক পেজ এহানর মাধ্যমে আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ ইউটিউব চ্যানেলগর মাধ্যমে এবং বিষ্ণুপ্রিয়া মণিপুরী বিভিন্ন গ্রুপ যেতা আছে, উতার মাধ্যমে যেতাই আমার পোস্ট এহান শেয়ার করতারা, আমি সোশ্যাল মিডিয়াগর দৌলতে বিশ্বর কোনে কাঞ্চেলেদে আসি সমগ্র বিষ্ণুপ্রিয়া মণিপুরী জাতি হাব্বিরাং আমার মেসেজ এতা ফোরগা। যেহানর কা বুলিয়া আমি লাইভ ভিডিও এ কালচার এহানলো আমি আমার চিন্তাধারারে আমি ফঙকরে পারিয়ার এবং এ চিন্তাধারাতা ফঙকরানির কারণে আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘগ দিনে দিনে সমগ্র মণিপুরী সমাজর অন্তরে ফৌ পারেরগা এবং মহান বিপ্লবহান যেহান আরম্ভ করেছি এহানাত মানু যে পরিবর্তনর পথে আহে পারতারা, এহানরে মুঙহানাত দিয়া উৎসাহিত অইয়া আমি চৈতন্য ভাগবত সংঘই কাম করে দিয়ারগা গিরিগিথানি। পয়লা পয়লা সংগঠন আগ কাম করতে নিয়ামপারা কঠিন সমস্যার মোকাবিলা অইতই। 1 নম্বর অর্থনৈতিক সমস্যা, 2 নম্বর গতানুগতিক চিন্তাধারা যেহানে রাজত্ব করিয়া আছে, উহানর গজে মোকাবিলা করিয়া আমার চিন্তাধারারে এস্টাবলিশড করানি এবং জাতীয় চেতনার পথে হাব্বি মানুরে আনানি, এহান প্রাথমিকভাবে নিয়ামপারা কঠিন কামহান। এ কঠিন কাম এহানর মোকাবিলা নবজাগরণের সময় ভারতবর্ষে রাজা রামমোহন রায় গাছি, ঈশ্বরচন্দ্র বিদ্যাসাগর গাছিও মোকাবিলা করেছিলা। ভক্তি আন্দোলনে মহাপ্রভু চৈতন্যদেবর শ্রীবাস অঙ্গনে হিল উড়াছিলা, জগাই মাদইরল আক্রমণ করাছিলা এবং হুসেন শাহরাং নালিশ করিয়া মহাপ্রভুর বিরুদ্ধে বহু ব্রাহ্মণ, বহু পণ্ডিত উবাছিলা। এহান আমি যে কোনো আন্দোলন আহানরে স্টাডি করলে আমি উহান পেয়ার। যে কারণে আমি যেবাকা জাতহানর অস্তিত্ব রক্ষার কা বুলিয়া, জাতহানর সংস্কৃতি ধর্ম রক্ষার কা বুলিয়া, তারপরা কাকেইয়াহান কারেছি এহানাত সটকে কুটকে আগ দুগো মানু যেতাই যেসাদে স্মার্ত ব্রাহ্মণ সম্প্রদায় যেতা কর্মকাণ্ড মানিয়া আসিলা উতাই ভক্তিবাদ এহানরে এস্টাবলিশড অইলে বামুনর ব্যবসা বাণিজ্য বন্ধ অইতই বুলিয়া মহাপ্রভুর বিরোধিতা করেছিলা উসাদে গতানুগতিকভাবে যেতা মানু সরকারর পক্ষ ইলইয়া সরকারর এমএলএ, এমপি, মিনিস্টারর লগে আমার সম্পর্ক আছে এহান দেহিয়া সমাজর দাবি দাওয়া আদায় অক নাক, কমসে কম আমি সরকারর ফেসিলিটিতাতে আমি পানা পারিয়ার নাই, নিজর রাজনৈতিক কেরিয়ার আহানতে হংকরে পারিয়ার নাই, বা নিজরে সমাজে নেতা বুলিয়া আমি প্রতিষ্ঠা করে পারিয়ার নাই, এসাদে মানসিকতা যেপেইত কাম করে। উতার মানসিকতা উহান যেবাকা ধর্মীয় মানু, যেতা সাধারণ মানু, সাধারণ জনতা যেবাকা আন্দোলনে লামতাইগা উবাকা এসাদে মানু এতারাং খানি আহান মানে প্রতিক্রিয়া দেহাদিতই। কিয়া বুললে সমাজর উন্নয়নমূলক ডেভেলপমেন্ট কাউন্সিল বুলি উ তানুরাতে আছে। সমাজর কর্পাস ফান্ড যেগো আছে, উ তানুরাতে আছে। এবং সরকারর প্রতিনিধিরে লগে থইয়া কমিটি গঠন করলা হানতে ধন সম্পদ যেতা যেতারাং আছে, উতা হাব্বিরে কমিটির মাঝে ইনক্লুড করিয়া সমাজে সাধারণ জনতারে, সাধারণ মানুরে সমাজর মূল স্রোতর আন্দোলনে আনানি নাদানি, এসাদে মানসিকতা যেপেইত কাম করের। উপেইত শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর মতো সংগঠন আগ যেগই ধনসাম্পালর মানু লগে নেই, রাজনৈতিক ক্ষমতার মানু লগে নেই, হুদ্দা ভক্তিপথে যেতা চলতারা, সমাজর শৌসুমারার ভবিষ্যৎ উহান চিন্তা করিয়া যেতাই বাধ্য ইয়া, হ্যাঁ, অনৈক্যতার, সমাজর বহু অনৈক্যতা, বহু রাজনীতি, বহু দলাদলি, বহু মানুরে মানে ডিপ্রাইভড এবং সাপ্রেস যে মেন্টালিটিলো কাম করতারা। উপেই সাধারণ জনতা যেতাই কৃষ্ণ নাম কীর্তন করতারা, যেতাই একাদশী করতারা, যেতাই শুদ্ধ ভোজন করতারা, যেতাই সমাজর সংস্কার মানিয়া চলতারা, যেতার মাধ্যমে সমাজর মালঠেপ রক্ষা আছে, সমাজর সংস্কৃতি রক্ষা আছে, ধর্ম রক্ষা আছে, যেতার অপিনিয়ন না লইয়া আমার সামাজিক সংগঠন হঙর, আমার জাতীয় সংগঠন যেতা হঙর, এতা সাধারণ জনতার অপিনিয়ন লইয়াতে কোনোদিনও না লমসে। নির্দিষ্ট মানু কতগ আছি যেতা সংগঠন তার নেতা বুলিয়া স্বীকৃত আছে, তার কতগ প্রতিনিধি মিলিয়া এনে বৃহত্তর জাতীয় সংগঠন উপাধি দিয়া সরকাররাং আমি সমাজর প্রতিনিধিত্ব করিয়ার বুলিয়া নিজর দাবি দাওয়া, নিজে কিসাদে কাউন্সিলর মেম্বার অনা, নিজে কিসাদে কাউন্সিলর চেয়ারম্যান অনা, নিজে কিসাদে রাজনৈতিক কেরিয়ার হংকরানি। এহানেতে জাতহানর মৌলিক দাবি দাওয়া, জাতহানর সাধারণ মানুর ভয়েসগ যেগ, উগ ফৌকরানি মানতে নারিয়ার, যে কারণে সরকারে হবাক হারপাসে এ সমাজ এহান বিশেষ সুবিধা মানু কতগর নেতৃত্বে, হ্যাঁ, আমার পিছনে থাইতারা সমাজহান, এতা আন্দোলনমুখী জীবনও নাইতাই, কারণ আন্দোলনমুখী অইলে আমারাংত দূরেই অনার ডরে, এতা আমারাংত দূরেই থাইতাই। যে কারণে সমাজর নিঙলাগ গাঙহানর ভিতরে মারে দিলেও কোনো জাতীয় সংগঠনর রিপারকেশন নেই। সমাজর শৌ আগরে পথে মারে দিলেও কোনো রিপারকেশন নেই, যেহানর প্রমাণ আমি প্রতাপগড়ে দেখলাম। শহীদ সুদেষ্ণার গাঙে শহীদ সুদেষ্ণার বংশর নিঙলাগ, হ্যাঁ, মারে দিতে জাতীয় সংগঠন কোনোগ নেতৃত্ব দিয়া সরকারর বিরুদ্ধে নাগই, ন্যায় বিচারর কা বুলিয়া, সিবিআই তদন্তর কা বুলিয়া, বিভিন্ন কিছুর কা বুলিয়া আমি সাথে আন্দোলন না দেখলাম। গতিকে সমাজ এহানরে আন্দোলনমুখী করিয়া তুলতে গেলেগা আমি এরে পুঁজিবাদী যেতা আমি, যেতারে আমি ক্যাপিটালিস্ট ঠিক ঠিক মাতে নারিয়ার, যেতা মধ্যবিত্ত যেতাই নিজরে এস্টাবলিশ করানি, নিজরে প্রতিষ্ঠা করানি, এতা ভারতের স্বাধীনতা আন্দোলনর ইতিহাসও আমি গোষ্ঠী এহান আমি না পাসি। এবং বিষ্ণুপ্রিয়া মণিপুরী ভাষা আন্দোলনে সাধারণ জনতা যেতা রেল লিগর মাঝে উবাইয়া শহীদ সুদেষ্ণার লগে আন্দোলন করেছিলা, ও সময় এ জনগোষ্ঠী এহানর অনুপস্থিতি এহান প্রত্যেকেই হারপাসি। কিন্তু ভোগ করানির সময় এ গোষ্ঠী এহানে আমি ইতিহাস পর্যালোচনা, বাস্তবিক ইতিহাস পর্যালোচনা করলে পেয়ার। তাই মি আজি বিয়ান্ত মর্নিং ওয়াক করিয়া বেক করলু, কারণ আজি মতা শুদ্ধ আহানও না, লগে আজি পারান্নাও আছে। এবং বিয়ান্ত বিয়ান্ত মোর চিন্তাধারা আহান যেহান আহিল, এহান প্রতিক্রিয়া আহান প্রকাশ না করলে মোর মনোভাব আহান, যেতাই আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ বানা পেইতারা, শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর চিন্তাধারারে সমর্থন করতারা, বিশেষ করে যুব সম্প্রদায় যেতাই চৈতন্য ভাগবত সংঘর আন্তর্জাতিক ধর্ম সম্মেলনে নিকুঞ্জ শর্মার মালঠেপে আইয়া আমারাং মাতেছিলাগা যে আমি সেন্ট্রাল ওবিসি না পানির কারণে আমার ভবিষ্যৎ অন্ধকার অর, এহানা ধর্মীয় আমার কা বুলিয়া খানি চিন্তা করানির আবেদন থনার কারণে আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই খালকরলাম যে আমার ধর্মীয় সংগঠন শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর প্রচেষ্টায় হাইহান সৌ ভবিষ্যতর কা বুলিয়া আমি গীতার যেসাদে ধর্মযুদ্ধ করানিকা মাতেছে, উহানরে ইলইয়া আমি ধর্মযুদ্ধে পদক্ষেপ নিলাঙ্গা। পৈলাকার পদক্ষেপহান হিসাবে মে মাসর 8 তারিখে শুভ একাদশীর দিনে আমি শ্রীমদ্ভগবদ্গীতা পাঠের মাধ্যমে, একাদশী পালনের মাধ্যমে আমি শিলচর শহরে প্রশাসনর মুঙে সরকারর শুভবুদ্ধি উদয়র কারণে এবং বিষ্ণুপ্রিয়া মণিপুরী মানু হুদ্দা সংস্কৃতি এহান মালঠেপে নাগই, এহানর মাধ্যমে আমি সমাজর দাবি দাওয়া আদায় করে পারতাঙাই এবং সমাজর ভবিষ্যতেও আমার এ আন্দোলন এহানে সাহায্য করতই নিয়ে আমি সিদ্ধান্তহান নিয়াছি। যেতাও তো এ হবা শুভকাম আর আমি কাকেই কারেছি এহান থকইয়া আমার কথাবার্তা, আমার আচার আচরণ, আমার কার্যকলাপে আমি নিয়ামপারা সচেতন অনা মনিয়ার। কোনো কোনো সময় আমি কথা টটরতে, যেতা যেতা কথা টটরতাঙাই উহানার গসানাত আমার বিরোধিতা করিয়া মানু কথা টটরানিকা বুলিয়া আইতাই, উহানকা উহান স্বাভাবিকহান। এবং এসাদে কথা টটরানির মধ্য দিয়া জ্ঞানর বিকাশের মধ্য দিয়া সমাজ এহান প্রগতিশীল পথে যারগাহান। যেসাদে সার্বভৌম ভট্টাচার্যর লগে যদি মহাপ্রভুর তর্ক নাইলইস, দিগ্বিজয়ী পণ্ডিতর লগে মহাপ্রভুর যদি তর্ক নাইলইস, রামানন্দর লগে যদি মহাপ্রভুর মিলন নাইলইস, আলাপ আলোচনা নাইলইস, তাইলে চৈতন্য বৈষ্ণবিজম এহান, চৈতন্য চরিতামৃত গ্রন্থ এহান কৃষ্ণদাস কবিরাজ গোস্বামীও ইকরে নারলইস। তাই আমার প্রত্যেক কার্যকলাপ আন্দোলনর বিরোধী পার্টি আহান যেহান থাইতাই স্বাভাবিকভাবে তানুর মাধ্যমেই আমার আন্দোলন এহান আরাকউ সক্রিয় অইয়া উঠতই। তবে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর এ ভক্তি আন্দোলনর এ পদক্ষেপ এতা সাময়িকভাবে আগদুগই বিরোধিতা করিয়া কথা আন্দোলন অতারলেও সমগ্র সমাজে এ আন্দোলন এহান সমর্থন করতারা এবং নীরবে অয়াও বালা আমার পিছনে সমাজ উবা আসি উহান আমি হারপা পারিয়া যেহান আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর গীতা মহাযজ্ঞর মা আমি উহান দেখলাং যে সমাজর বৃহত্তর গোষ্ঠী আহান উহানাত সামিল নাইলেও কিন্তু সাধারণ জনতা, সাধারণ মানু আমার এ মহাযজ্ঞ বুলিক বা আমার আন্তর্জাতিক ধর্ম সম্মেলন বুলিক, আমার প্রতি পদক্ষেপে আমি জনতার আশীর্বাদ এবং জনতার সাহায্য পেয়ার উহান স্বাভাবিক। তো আজিকার লাইভ ভিডিওর মাধ্যমে মি গতকালি আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত মি নন্দকিশোর সিংহ গিরকর এবং রাধা মাধব সেবা পূজা কমিটির গোসানাত এবং নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর গোসানাত উল্লেখ করিয়া এন্ডেঞ্জার্ড জাতি আহান কিসাদে ধ্বংস অইতারা উহানর চিত্রগ মি তুলতে গিয়া নন্দকিশোর সিংহ গিরকর গজে মি কথা আহান দুহান টটরলু। উহানার গোসানাত বিশ্বজিৎ সিংহ তা নিজরে নিজে পরিচয় দিল, তা নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর কেন্দ্রীয় কমিটির সম্পাদক বুলিয়া। তবে নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর কেন্দ্রীয় কমিটির সম্পাদক এগই সংস্কৃতির গজে কতিহান স্টাডি করেছে, সংস্কৃতির গজে কতিহান কাম করেছে এবং সংস্কৃতি উহানরে দেওহারি বুলিয়া তা মি দেখলু যে তার নামসাগ পিদিয়া লাইভ ভিডিও আগ দিল। তো গিরিগিথানি, নামসাগর সাইটেদে ফুলগর ডেকি আগ দেসে উগর অর্থহান মি এবাকাও বুঝে নারেসু। আমার সংস্কৃতিহানাত নামসাগর সাইটেদে ফুলগর ডেকি দেনাহানর সঙ্গ সংস্কৃত শ্লোক আহান আমার নামসা পিদানির মন্ত্রহানাত মি পাসু বুলিয়া মনে না। তবে তার নামসাগর সাইটেদে যেহান দিল, এহান অর্থ এহান তা কোনোদিন আহান মোরে বুঝেইতই। কিন্তু আমি নামসা তা আমার সমাজে দুই প্রকারে পিত্তারা, আকতাই নামসাগত ফুটাগ দিতারা, আর আকতাই নামসাগ পিত্তারা, যেহানর নামসা মন্ত্রহান দ্বাদশ তিলক মন্ত্রহান আছে। উতার মাঝে নামসাত ফুটা দিতারা দল উহানরে কোনো কোনোতাই মাত্তারা উহান বাবি দলহান বুলতারা, বা নামসাত ফুটা দিতারা আরাক আকতা আসি, কুন্তা কালা ফুটা দিতারা আকতা। নামসাগর পিতলেই নাইতই, নামসাগর বহু অর্থ আছে উতা, এবং নামসাগর পিদানি উহানাত ও সম্প্রদায় উহান জাতি উহানরে রিপ্রেজেন্ট করে। তাই বিশ্বজিৎ সিংহ গিরকে যে নামসাগ পিদেছে, এগ গৌড়ীয় বৈষ্ণব ধর্মর কোন সম্প্রদায় নামসাগ এবং কোন গুরু পরম্পরার নামসাগ, উহান মি বুঝে নারলু। কিয়াকা বুললে নামসাগত হয় ভিতরে ফুটাগ দেনা থকসিল, না হয় নামসাগর মাঝে কালা ফুটাগ দেনা থকসিল, অথবা কিত্তাও না দিয়া সিধা নামসাগ থানা থকসিল। তিন প্রকার। তো কালা ফুটাগ দিতারা তা কার্তিক সান্ডিলর দল উহান ত্রিপুরাত, তানুরতা আমি প্রভাত শর্মা গিরকর নামসাগর দেখবাং কালা ফুটা উগো। এবং কার্তিক সান্ডিলর যত ভক্ত আছে তা কালা ফুটাগো দিতারা, উহান তানু যজ্ঞ আগ করতারা, যজ্ঞ উগর সালি যেতা থারুতা দিতারা। আর আকতা কুন্তা বুলে আমার গোকুলানন্দ গীতিস্বামী, জগৎমোহন ওঝা, আমার ডক্টর কালীপ্রসাদ গাছি যে গৌড়ীয় বৈষ্ণব ধর্মহান, মাইপাক সাধু, রামগোপাল সাধু, এসাদে আমার ধরম চেংকুরিয়েদে যেতা আসি আমার চানমুনি, কবি চানমুনি সিংহ বারমুনি, তানু নামসাগর মাঝে ফুটাগো দিতারা। এবং ঔ নামসাগর মাঝে ফুটাগো দিতারা ঔ দলুহানাত স্বয়ং বিশ্বজিৎ সিংহ গিরকর বাপক গৌরমোহন ওঝা তা ইসালপাগো এবং তা ঔ বৈষ্ণব ধর্মহানর মানুগো। এবং আমার বারমুনির মাঝে আমার, কি নাং, রাজেন্দ্র সিংহ মহাসভার যেগো আটে এবং আমার বিশ্বজিৎ সিংহ এতা নামসাগর মাঝে ফুটাগো দিতারা। এ নামসাগর মাঝে ফুটাগো দিতারা এ পদ্ধতিহান ভুবনেশ্বর সাধু ঠাকুররাং নেই আরো। আমার ভুবনেশ্বর সাধু ঠাকুরর কোনো ভক্তই নামসার মাঝে ফুটা নাত্তারা এবং নামসার মাঝে ফুটা দিতারা নাত্তারা, উহান ভুল শুদ্ধ মাতে নারিয়ার। এ পরম্পরা কথাহান। কিন্তু বিশ্বজিৎ সিংহ গিরকে নামসা পিদুরিগা বুলতে গিয়া তা নামসাগর বুকগর মাঝে ফুটাগো কিয়া নাতলো? কিয়াকা বুলে নামসাগর বুকগর মাঝে ফুটাগো দেনাহান তার বাপক ওঝা গৌরমোহন ওঝা গিরকর উদ্দেশ্যেহান এবং নামসাগর সাইটেদে গিয়া ফুটাগো দিলগা হানতে নামসাগর সম্বন্ধে তা যেগর লাইবাহান দিতই, কারণ তা সংস্কৃতি পরিষদর জেনারেল সেক্রেটারি। থাক। তারপরে বিশ্বজিৎ সিংহ গিরকে যেতা নন্দকিশোর সিংহ গিরকর গজে যেতা কথা টটরিয়া গেলগা, উতা অসাংবিধানিক কথা হানতে। উতার গোসানাত বক্তব্য মোরতা আখ্যানেই কুংহান, তা যদি মহাসভার সংস্কৃতি পরিষদর সাধারণ সম্পাদক অইয়া থার, উতাইলে তার মহাসভার প্রাক্তন সভাপতি আগর গজে তা কোনো সমালোচনা করানি নিয়ম নেই। কিয়াকা বুলে উহান নন্দকিশোর সিংহ যদি কোনো খারাপ আহান করে থার, উহান মহাসভায় করেসিহান। এবং নন্দকিশোর সম্বন্ধে করে যদি হবা আহান করিয়া থার, উহানও মহাসভায় করেসিহান, উহানাত পড়ে। তাইলে মহাসভা বুলতারা সংগঠন এগো, তানুর সভাপতি আগরে গালানি, উহানরে কিসাদে সাংবিধানিক নিয়ম দিতারা? তাই মি আবেদন করুরি যে গিরকগই মহাসভার প্রাক্তন সভাপতি আগর গজে বদনাম আনের, মহাসভার প্রাক্তন সভাপতি আগর কার্যকলাপর গজে যেগই প্রশ্ন তুলের উগো মহাসভার সাধারণ সদস্য আগ অনারও যোগ্য নেই এবং উহানর গোসানার বিচার করানি দায়িত্বহান বর্তমান মহাসভার কর্মকর্তারাং থাইতইহান। উহানলো মি আগেই মাতেছিলুহান, মহাসভাহান মূলে অসাংগঠনিক নিয়ম আহানলো চলেরহান, এহান ব্যক্তিগতগর মাধ্যমে ব্যক্তি পরিচালিত, অর্থাৎ বিশ্বজিতর লগে তার জগৎমোহন ওঝা বা তানুর পারিবারিক সম্পর্ক আহান আছে, বা আমার এই গৌতম দার লগে আমার মহেন্দ্র গাছির পারিবারিক সম্পর্ক আহান আছে। এরে পারিবারিক সম্পর্ক এতা বজায় থইয়া মহাসভাহান চলেরহান গিরিগিথানি। এহানাত আমি দুঃখ না করিয়ার, কিয়া বুলে তা সাধারণ মানু আগ হিসাবে তারে মানুয়ে হিকাদেসি উহানিলো তা দারা পাথানো দেখি কতহান কথা মাতিয়া গেলগা। গতিকে তার সম্বন্ধে টটরি আমি মোর সময় আর নষ্ট করানি না মনাউরি। তা টটরতে থাইতই। তবে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার সভাপতি আগর বিরুদ্ধে যে তা টটরানির অধিকার এহান কুরাংত পেইল, এহান অসাংবিধানিক নাইলে জওহরলাল নেহরুর এগেইনস্টে টটরিয়াও কি কংগ্রেসিগো পারতারা থাং? না ইন্দিরা গান্ধীর এগেইনস্টে টটরিয়াও কি কংগ্রেসিগো ইতারা থাং? শ্যামাপ্রসাদ মুখার্জির এগেইনস্টে টটরলেও কি বিজেপিগো ইতারা থাং? মহাসভাহান যদি সভাপতিগো নন্দকিশোর অইয়া থার, তাইলে নন্দকিশোরর মৃত্যু দিবস, জন্ম দিবস পালন করানি থক বুলিয়া হে মি মাতেছিলুতা নাই। যদি নন্দকিশোরে আমার ভাষার সম্বন্ধে কিত্তাও না করেছে বুলরাই, উতাইলে তে 75 ইংরেজিত মহাসভায় কিত্তাও না করেছে নাই। কারণ মহাসভার সভাপতিগই কিত্তাও না করেছে বুলে হানতে সভাপতিগর অনুমতি ছাড়া যেতা করেছে তাতে মহাসভার কাম না হই নাই। তাইলে তুমি যে দাবি কররাই পঞ্চপাণ্ডব নাং নিকালিয়া, পঞ্চপাণ্ডব যেতা নাং দিয়া সমাজে যে ইমোশন ক্রিয়েট করিয়া যেতা তুমি টটরারাই, উতাই পঞ্চপাণ্ডবে মহাসভার সভাপতিগো না করেছি হানতে পঞ্চপাণ্ডব উতা মহাসভার বিরোধী নাইলা তা? তার মানে মহাসভার বিরোধী তারেই তুমি প্রশংসা কররাই হানতে, তুমি মহাসভা বিরোধী নাগই, সমাজ বিরোধী নাইলাই। গতিকে কথাহান টটরতে গেলেগাতে ওহানর লজিক আহান থানা লাগতই নাই। মোর লগে তর্ক করানি, মোরে তুমি পণ্ডিতগো মানরাই, সাধুগো মানরাই, লেরিকউলাগো মানরাই, তাইলে মোর বিরুদ্ধে টটরতেতে লেরিক চানা লাগতই নাই। কাণ্ডজ্ঞানও থানা লাগতই নাই, বিবেকনাও লাগতই নাই। চৈতন্য মহাপ্রভুর লগে সার্বভৌম ভট্টাচার্য গাছিতে খানি মানি জ্ঞান থাইয়া হে তর্ক করেছিলাতা নাই। তোমারাংতে কমন সেন্সও নেই। খানিহান স্টাডি করো, হারপেইবে নাই। ব্যাঘ্র গোত্রীয় পঞ্চবিষ্ণুপ্রিয়াত নাথস, নাথয়াত অনিল গৌতম দারেতে মি খানি মানি ঠিক পাউরি, কিয়া বুল্লে বঠালা মানুগো, সিধা সাদা মানুগো, জনমেহান চাকরি করিয়া রিটায়ার্ড অইয়া সমাজে কাম খানি করিং বুলিয়া আহেসেগো। তা উসাদে স্টাডি করানি সময়ও না পাসে। যেহানি হারপাসে, আট্টে উট্টে পাসে, লকরেসে, হিজা লকরেসে, ওহানি লইয়া লাইভে টটরতে গিয়া তার এতা ধরাও দের, তার এতা হার না পাসে ওহানও প্রকাশ করের। বুলে তারে ডর পাউরিতাতে কুংহান বুল্লে, মোর দেখি বঠালাও নাই। বঠালা মানু এতার লগে মি না সৌরি, এতা জাতি নিয়াম গুজিতারাতা। এতা খানা পেনাও নিয়াম খেইতারাতা। এতা সরল সিধাতা। যত বঠালা তার ক্যারেক্টারহান তাই সরল সিধা। মিও বঠালাগো আরো, মিও মাটি কঠিনগো নাগই, সরল সিধা। ওহান শেক্সপিয়ারর জুলিয়াস সিজার নাটক ওহান হবা করে পাকরিও। যেতা যেতা চিকা নাইতারা মানু, উতা পেস খেলতারাতা। উতা রাতি না গুঞ্জিতারাতা। উতা বিভিন্ন চিন্তা করিয়া সময় কাটিতারা। ওয়ালো ব্রুটাসও শিক্ষিতগো, জ্ঞানীগো আছিল আরো। ব্রুটাসে নিয়াম গুঞ্জিল, নিয়াম ফিলোসফি চিন্তা করে পারল। এবং ব্রুটাসর লেকচার ওহান হাবিগই বুঝে নারলা। কিন্তু অ্যান্টনির লেকচার ওহান হাবিয়ে বুঝে পারলা। উসাদে অনিল গৌতম দা তা খানি বঠালা টাইপর মানুগো, তারাং খানি বুতামিয়ান উঠাইতই এবাকা তা যেতা যেতা লাইভে কথা মাতিয়া গেল, তা হাবি আমার ফেভারে মাতিয়া গেলগা। মানুগো টটরানি রাই তাই মোর এগেইনস্টে, এখন যেতা টটরিয়া গেলগা, তা হাবি মোর সাপোর্ট। হবা করে, হার নাপেইতারা শৌ কতগো, আমার পাথারকান্দিত আসি, বিভিন্ন জায়গাত তারে ইয়া করতারা, যেতাই মে মহেন্দ্র বুললেই মহেন্দ্রহান ছাড়া কারাগান হার নাপেইতারা, মহেন্দ্রর নাতি নাতল কতগো আসি, জগৎমোহন ওঝার সাপোর্টার কতগো আসি, বা যেতা ব্লাইন্ডলি নাংহানার গসানাত যেতা ডেডিকেশন করেসি আরি। যেতাই মহেন্দ্র মোর বুড়াবাহানতে, মোর মহেন্দ্র বুড়াবার লগে যেতা ইয়া করতারা, বা মহেন্দ্রর কুটুম যেতা আসি, এতারে ইয়া করতারা ওতার লগে চলানি, এবং ওহানকে আমি মহাসভাত আসি। না জ্ঞানর প্রয়োজন লাগে কিত্তাও না। উতা কতগই অনিল গৌতম দার উতা শেয়ার করিতারা আমি দেহুরি। কিন্তু অনিল গৌতম দাই ইনডাইরেক্টলি মোরে সাপোর্ট করিয়া গেলগা, তা গো খান খেয়াল না করলাই না। বিশ্বজিৎ উগতে হারৌ নাপার মানুগো, বাপকর নামসাগো বদালি আরাক নামসাগো পিদিয়া আমি সংস্কৃতি, তার য়ারি বাদ দে। বিশ্বজিৎ দার গজে টটরি আমি সময় নষ্ট না করি। তা out of countable. তা কাউন্টেবলর মানু নাগই হানতে। কিন্তু কাউন্টেবল মানু অনিল গৌতম। কিয়া? তা স্টুডেন্টস ইউনিয়নর কেন্দ্রীয় কমিটির সভাপতি আছিলগো এবং তার আন্ডারে আমি আন্দোলনও করেছিতা। দাদা এই সময় আমারে না চিনতে পারে, কারণ দাদা আন্দোলনে আমি আছিলাম। পরবর্তীকালে আমি মহাসভার বিরোধী অইলাঙ্গা, কারণ প্রিন্সিপাল বিরোধী, মহাসভা ওহানর বিরোধী না। গতিকে অনিল গৌতম দাই যেতা কথা মাতলো, উতা নিয়ামপারা প্রশংসনীয় কথা। দাদাগিরকরেতে মি পৈলাই ধন্যবাদ জানাউরি তি আমার বনবীর দা এবং তার কমিটিয়ান, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার, তি যদিও রামকৃষ্ণ দার সভাহানাত উপস্থিত আছিলে এবং তোর পরবর্তী সভাপতিগ রামকৃষ্ণ এবং তোমার সভাহান এই মহাসভাহান বুলানির সত্ত্বেও তি কিন্তু ওহানাত্ত শেষিয়া বৃহৎ মনর পরিচয় আহান দিলে কুঙা। বনবীর সিংহ গিরকে ডাক দেসে মহাসভার অনশন ওহানরে মি সমর্থন করুরি বুলে। এসাদে দাদা, তোর দেখি সরল মানু, তোর দেখি বঠালা মানু কতগো যদি সমাজে থাইতারা, যেগই মোর বিরোধিতা করানিত আইতে গিয়া তি হত্তুমু সমাজপ্রেমীগ ওহানর পরিচয় দিলে কুংহান। বুলে এবাকার যেহান মহাসভাহান যেহান চলে, যেহান বনবীরর এগেইনস্টে, এহান আসলে সরকারর প্রতিনিধি হিসাবে কাম করের। এহান সরকারর আন্ত ফেসিলিটি পানা, আর সুবিধা খানি পানা, এহানর গসানাতেই বেস করিয়া সমাজ আহানর আন্দোলনমুখী সংগঠন মহাসভা এহান আন্দোলন করানিকা হঙসেহান, সমাজর বিপ্লব আনানিকা হঙসেহান। কিন্তু এবাকা যেহান মহাসভাহান দাদাই যেহান হ্যান্ড ওভার করিলে, ওহান সরকারর প্রতিনিধি সভাহান। ওহানাত সরকারর আন্ত কিসাদে সুবিধা খানি পানা, যেসাদে লক্ষ্মীন্দ্র দা সাহিত্য পরিষদর সভাপতি আসাম বুলিয়া, তা বিতর্কিত লেরিক নিকালার, সমাজ এহানরে দলীয়বদ্ধ চিন্তাধারাতে স্ট্রং সমাজরে বিষ পেলানির মতো সাহিত্যর কাম আকতা করিয়া যারগা। যেহানরে দাদাগাছির দেখি মানু বা দল পাকিয়া সমাজর সাহিত্য যেগদেও যাকগা বুলিয়া চলতারা কতগই সমর্থন করতে পারে। কিন্তু আমি যেতা ফিলোসফি চিন্তা করিয়ার, আমি যেতা সমাজর আজিত্ত 100 বছর পরে কিহান অইতইহান যেতা চিন্তা করিয়ার উতাই, এবাকা তোমার অ্যাক্টিভিটিস উতারে আমি সমর্থন না করিয়ার। কিয়া বুললে, এবাকা তোমার অ্যাক্টিভিটিস তাই আরাক 50 বছর পরে সমাজরে কোন পথে গাটেইতইগা, উহান আমি চিন্তা করিয়ার, দুঃখ করিয়ার, এবাকাই আমি প্রতিবাদ করিয়ার। কিয়া বুললে সমাজর বিতর্কিত লেরিক নিকালানিকা সরকারি ফান্ড ব্যবহার করিয়া, যে তুমি যে বৃহত্তর সাহিত্যহানরে, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যর যে প্রগতির হুদগ, এগরে তুমি ডাইভার্ট করিয়া সরকারি ধনখানি, সরকারি পক্ষ লইয়া, সরকারি পক্ষর মানুরেলো, তুমি সরকারে হার না পারো তারেলো, যে ধ্বংসমুখী পদক্ষেপ যে স্টেপ আহান লক্ষ্মীন্দ্রদার নেতৃত্বে যেহান চলেছে, যেহান আর বিতর্কিত জগৎমোহন ওঝার লেরিক উহান রিপ্রিন্ট করানির কোনো দরকার না পড়েছিল। কালীপ্রসাদ ওঝার ডিকশনারি, কালীপ্রসাদ ওঝার ব্যাকরণর বই যেতা আছে, এতারে কন্ডেম করতাঙাই বুলিয়া যে সরকারি রূপালো ও লাইনে যে কাম চলে, অথচ আমার আস্তা মহাভারতহান লেখে দেছে কবি বীরেন্দ্র সিংহ লেরিক কালান্তিক ডাকাতি মানুর কথাই গণনা বাগিও। আমার ঠারর রামায়ণহান আস্তাহান দেশি নবলকিশোরর লেরিক যেতা, উতা সমাজে প্রিন্ট নাছে, উতা মুছিয়া গেছেগা, আরাক 5-10 বছর পরে উতার যেতা এলা মুখস্থ করেছি তো পাহুরতাই। উতারে সংরক্ষণ করানি উহান সাহিত্য পরিষদর সরকারি ফান্ডর রূপার কামহান অছিলান, উহান না করতারা। এতা ফিলোসফির গজে আমি টটরিয়ারহান, কারণ জাত এহান বানা পেয়ার হানতে 50 বছর পরে এন্ডেঞ্জার্ড জাতি আহানাত যে আমারে ঠেলা দেনাত, সরকারি পক্ষ লক্ষ্মীন্দ্র আগদে ঠেলিয়া নেরগা। আহ হাব্বি সাহিত্যিক সমাজর ব্রজেন্দ্র ওঝারে, কালীপ্রসাদ ওঝা, স্মৃতিকুমার, অশ্বিনীকুমার গাছি, রঞ্জিত গাছি, শুভাশিস গাছি, এতাই দন্ত্য স বানান না লেখতারা হানতে, এতা আমার সাহিত্যিক নাগই। অতএব আমি সরকারি ফান্ড এগো পেইলাং হানতে আহো, রূপা নেইগা, আহো শহীদ সুদেষ্ণার দিনে হারৌপা করো, ডান্স করো, শহীদ সুদেষ্ণার দিনে মেলা পাতো, শহীদ সুদেষ্ণার শহীদ দিবসর দিনে পাথারকান্দির মহাযজ্ঞ, প্রমোদিনীয়ে গুলি খাছেগই করিয়াও থাক, উহানর এগেইনস্টে আমি আরাক আহান জুতলাং এরে, কুংহান বুলে রামুসেনা বুলতারা ওরে আমি নিকালাইলাং, ওই সৌ গিয়া ওরে এলা দিতারা কিতা করতারা তারা লাইভ ভিডিও দিয়া দিয়া হারৌপা প্রকাশ করলা। ওদিন উহান এই বাসিয়ানি লাগাতা যে শহীদ সুদেষ্ণা দিন উহান এই একমাত্র আমার কালচারাল য়ারি দেনি, ফোকলোর য়ারি দেনি, নিজরে আরাক ইউনিভার্সিটির মানু আনুইয়া নিমন্ত্রণ করিয়া আনিয়া, ওদিন উহান শহীদ সুদেষ্ণার য়ারি না দিয়া, ওদিন উহান শহীদ সুদেষ্ণার পরিবাররে না ডাইয়া, শহীদ সুদেষ্ণার আন্দোলনে গুলি খাছি তারে দেশর বিভিন্ন মানুরাং পরিচয় না করে দিয়া, আন্দোলনর ইতিহাস উহান পর্যালোচনা না করিয়া, একমাত্র লক্ষ্মীন্দ্রর সাহিত্য প্রতিভা এহান ওইগই লেরিক পাকরতারা গো। লক্ষ্মীন্দ্র লেরিক পাকরেকুরা আমার সমাজে আহি থাং নেই। বারার মানে আমার ঠিক পাকরে বেলাতা, তারে বাহিরেত্ত পুরস্কার এগো দেনা ব্যবস্থা। সরকারি ফান্ডলো এতালো, তা যে রাজনীতি এহান চালাছে। এহানে নীরব দর্শক হিসাবে সরকারর যে লক্ষ লক্ষ রূপা তানু যে বাজেট করতারা, চেয়ার বাজেট করতারা, কুমেই বাজেট করতারা। তে শহীদ সুদেষ্ণার শহীদ দিবসে দিন আহান আয়া কচুবাড়ির মানুরে নাং করলা, যে দিন আহান শহীদ সুদেষ্ণার পরিবাররে নাং করলা, দিন আহান বিলবাড়িত গিয়া আমি যেসাদে বিলবাড়ির বৈষ্ণব যেতা আছি তারে প্রসাদী করুইলাং, গীতা হুনুইলাং, আন্দোলনকারীরে নিজস্ব পকেটর পয়সালো, সমাজেত্ত চান্দা না লইয়া চৈতন্য বাবুর সঙ্গে কাম করলাং। আমি এ দুঃখর বিনিময়ে কথা আহান দুহান টটরলে তুমি এ লাইভে আইয়া মানস সিংহ তি নামসা কিয়া ফিদর, মানস সিংহ তি কিয়া লেরিক দর মানুগই, অতা হতা দিন আহানতে অনিল গৌতমদা, তি এতার প্রতিবাদ আহানতে তি নৌ নাই। আয়া নন্দকিশোররে কন্ডেম করানি, মানসরে কন্ডেম করানি, যে তি দলীয় মনোভাবলো, যে তুমি যে স্টেপ নিয়া লাইভে আইয়া, মোর এগেইনস্টে টটরারাই, মোর এগেইনস্টে টটরতারাই মাহি ধ্বংস অইতারাই উহান তুমি খেয়াল না কররাই। তোমার অ্যাক্টিভিটিস সমাজে নাটতারা বুলিয়া। তোমার অ্যাক্টিভিটিস সমাজে মৌইতারা উহান তুমি হার না পারাই। মি রাজার গাং, মাদই গাং এক করানিকা বুলিয়া যত যজ্ঞগত, প্রত্যেক যজ্ঞগত মি মাদইগাঙ ইমা নুৱানিয়া লেকচার দে বুলু বা। উহান রাধাইগাঙ মাদইগাঙ খেইকরুরিহান না মিলাউরিহান। তুমি দিনহান কোনোদিন রাজা মাদইগাঙ ইমা নুৱাগরে সম্মানহান দেহিলাইতা? না ভাষার বানান লেপ করতে মাদইগাঙ ডাহিলাইতা, না কোনো সভাহানাত রাধাইগাঙ আগরে প্রধান অতিথিগো দেহিলাইতা? না কোনো দিনহান গোকুলানন্দ গীতিস্বামীর উৎসব করার পে কোনো মাদইগাঙী মানু আগরে উপযুক্ত সম্মানহান দেহিলাইতা? না। বিলবাড়ির মাঝে রকত পড়েছে জাগা উহানাত গীতা পাঠ করিয়া উপে প্রধান বক্তাগো হিসাবে আনলুতা ডক্টর সুশীল সিংহ মাদইগাঙী মানুগো। কচুবাড়ির দিন উহান আনলুতা ব্রজগোপাল সিংহ মাদইগাঙী মানুগো। এবং মোর ঘরে যজ্ঞ অসিল উপে পদ্মমোহন দা, সুবল দা গাছি মাদইগাঙী মানু। আমার সমাজে কোনোদিন প্রতাপগড়র মানুয়ে জীবনে মাদইগাঙী মানু আগর লেকচার হুনেছিগো? না মহাসভায় উসাদে কোনো ব্যবস্থাহান করেছিলাইগো? যেগই সমাজে উপযুক্ত স্টেপ নিয়া কাম করের উগর প্রশংসা না করিয়া, তি অনিল গৌতম দা বারো তি আরাক কথা আনরতা কিসাদে, যে মানসে রাজারগাঙ মাদইগাঙ লাগাদের। মাদইগাঙী মানুরে সম্মান দেনাহান লাগাদেনাহান যদি বুঝরাই, তাহলে তো জীবনে কোনোদিন তে মহাসভার সাধারণ সম্পাদক আগো তে মাদইগাঙী আগো নাদস নাই। সভাপতিগো তে জীবনেও নারতারাই নাই। কিন্তু চৈতন্য ভাগবত সংঘে বাংলাদেশেত্ত আনিয়া উপযুক্ত মানু আগরে বিচার করিয়া, উপযুক্ত মানু আগরে উপযুক্ত ফামহান দিলাং রথীন্দ্র বানার্জীরে আমি চৈতন্য ভাগবত সংঘর আন্তর্জাতিক ধর্ম সম্মেলনর সভাপতিগো। এহান হিস্টোরিক্যাল স্টেপহান। এ রাজারগাঙ মাদইগাঙ লাগাদেনাহান। না চৈতন্য মহাপ্রভু তৃণাদপি সুনীচেন তরোরিব সহিষ্ণুনা অমানিন মানদেন কীর্তনীয়ঃ স। যেগরে মান্যতা না দেসি উগরে মান্যতা দেনা। ও মহাপ্রভুর আদর্শহান নাই? মহাপ্রভু রায় রামানন্দরেলো ভাগবত ব্যাখ্যা করইল। আমিও চৈতন্য ভাগবত সংঘর সভাপতিগো মাদইগাঙী উপযুক্ত বাবুনগো রথীন্দ্র বানার্জীরে দিলাং। তাইলে রায় রামানন্দ শাস্ত্র বিরোধীগো না ধর্ম বিরোধীগো, যেগই শূদ্রগরে ভাগবত পাঠ করইল? তে আমার এগো তে চৈতন্য ভাগবত সংঘগো নাই। এগো তে মহাপ্রভুরে ফলো করিয়া আমি কাম করিয়ারগো নাই। আমার এহান বুঝতে তে তোমার তাতে চৈতন্য বৈষ্ণবিজমে গীতা খানি পাকরানি লাগতই নাই, ভাগবত খানি পাকরানি লাগতই নাই, বৈষ্ণব আদর্শ, বৈষ্ণব গ্রন্থ পাকরানি লাগতই নাই। তা পাকরিয়া মোর কাউন্টার দেনা তাই নাই। দাদাই স্বীকার করলে যে আমার সমাজে কৌলিয়াহান আছিল, কুংহান, পঞ্চবিষ্ণুপ্রিয়া মহাসভা দেনা, না নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা দেনা। তে পঞ্চবিষ্ণুপ্রিয়া মণিপুরী ফেইল অইয়া নিখিল বিষ্ণুপ্রিয়া মণিপুরী অইলতাতে ব্যাঘ্র গোত্রীয়র প্রতিবাদে নাই। তে নিজে স্বীকার করর নাই। নাইলে তে পঞ্চবিষ্ণুপ্রিয়া বুলে তো উপিতে নিংথৌজা না হমিতারা, উপিতে ব্যাঘ্র গোত্র না হমিতারা নাই, তি কিসাদে মাতরতা পঞ্চবিষ্ণুপ্রিয়া ব্যাঘ্র আছে বুলিয়া? পঞ্চবিষ্ণুপ্রিয়ার আটুরিও লোকেই নেই, সলমগো লোকেই নেই আমার সমাজে। তুই হারপাহতা, আটুরিও লোকেই তার বংশ পরিচয়হান কিয়া নিংথৌজা নাগই। ব্যাঘ্র গোত্র বংশ পরিচয়হান কৈরেং খুলাকপা নাগই। তাহলে পঞ্চবিষ্ণুপ্রিয়া লেহান কিতা আমি না পাকরেইতাং? খুমেল, মৈরাং, আঙং, লুয়াং, মাঙাং। এতা নাই পঞ্চবিষ্ণুপ্রিয়া, যেহান মহেন্দ্রই দেছে থিওরিহান। যে থিওরিহান জগৎমোহন ওঝাই অ্যাডপ্ট করেছিল, যে থিওরিহানলো ব্যাঘ্র গোত্রীয় হাব্বি নুকুলিয়া গিয়া মহাসভা ত্যাগ দিলা তাতে কার কারণে? ব্রজেন্দ্র ওঝা মহাসভাত্ত নুকুলানি, আজি মনীন্দ্র গাছি, গোপেন্দ্র গাছি, নন্দকিশোর গাছি, এতা বৃহত্তর ব্যাঘ্র গোত্রীয় মহাসভাত্ত নুকুলা তাতে কি কারণে? পঞ্চবিষ্ণুপ্রিয়ার কারণে। পঞ্চবিষ্ণুপ্রিয়া ব্যাঘ্র গোত্ররে গুরফক বুলেছি, নাটক উতা কিতা সমাজে পাহুরিয়া গেলেও মিতে মানসেতে না পাহুরেছু নাই। মিতে স্টাডি করুরি মানুগো নাই। মিতে তিলে তিলে পাকরুরি মানুগো নাই। না পাকরিয়াও সমাজ সেবা করতারা থাং, না পাকরিয়াও ধর্ম সেবা করতারা থাং। প্রচুর গ্রন্থ পাকরানি লাগের, প্রচুর হারপানি লাগের। মি স্টাডি করিয়া টটরাউরি মানু আগো। মোর পিএইচডিহানরে ঠকাহান বুলের বিশ্বজিতে। পিএইচডিহান মোরে ঠকাহানতে বিশ্বজিতে মাততই নাই। না বিদেশে নামসা বই ঠকিয়া বিদেশে হানতে। ঠকাইয়া বিদেশে নামসা হলা ইয়া মোরে ঠকা বুলানি মানতে স্বাভাবিকহান নাই। তাই বুলিয়া আজি পঞ্চবিষ্ণুপ্রিয়া মহাসভা যদি অইলইস, তাহলে আমার সমাজহান টুকরা নাইলইস। ব্যাঘ্র গোত্রীয় প্রতিবাদ করলা এবং আজি তুমি আঠুরিগ লোকে আজি ডক্টর স্মৃতি কুমার, তোমার পঞ্চবিষ্ণুপ্রিয়ালো হেরাই হেমকান্তি, হেমকান্তি পঞ্চবিষ্ণুপ্রিয়ার আহে থাং। হেমকান্তি গিরক হার না পেয়া স্টাডি না করিয়া তোমার লগে লগ ধরেছে বুলিয়া। আঠুরিগ লোকেই নাগই হেমকান্তি, আঠুরিগ গোত্র কিগো? আঠুরিগ লোকেই গোত্রগো শাণ্ডিল্য গোত্র। তে শাণ্ডিল্য গোত্রীয় তা পঞ্চবিষ্ণুপ্রিয়াত পড়তারাতা। চাণ্ডিল গোত্রীয় তা নিংথৌজা নাগই। নিংথৌজাও তা চাণ্ডিল গোত্র নাগই। তাহলে নিংথৌজা তে ভাগ্যচন্দ্রর গোত্র চাণ্ডিল নাগই। তে ভাগ্যচন্দ্ররে তুমি যদি আউট করে দরাই, উতারে তে চাণ্ডিল গোত্রীয় আউট হইলা। তে নিখিল শব্দগ দিলা আর হে হাব্বি, ওয়াল আমি পঞ্চবিষ্ণুপ্রিয়া প্রতিবাদ করুরি, কারণ পঞ্চবিষ্ণুপ্রিয়াত মাদই গাং নেই। পঞ্চবিষ্ণুপ্রিয়া ওহান বভ্রুবাহনর পুতক দত্তমণি, দত্তমণির পুতক আতিয়া গুরু, আতিয়া গুরুর পাঁচগ জিপুত খুমেল, মুইরাং, আঙং, লুয়াং, মাঙাং। তাইলে এহানে মাদই গাং তে কিসাদে হমিলা তা পঞ্চবিষ্ণুপ্রিয়া? নিংথৌজা তে কিসাদে হমিলা তা পঞ্চবিষ্ণুপ্রিয়া? কৈরাং খুলাকপা তে কিসাদে হমিলা তা পঞ্চবিষ্ণু? তার মানে মহেন্দ্র সিংহ গিরকর ইতিহাস ওহান তুমি যে ফলো করিয়া চলরাই ওহান সমাজ বিভাজন করস ওহান নাগই। লজিক্যালি টটরেই, জ্ঞানলো টটরেই, লেরিকলো টটরেই। তুমি মহাসভা কররাই মহেন্দ্রর, মহাসভাহান মহেন্দ্রই করে দেসেহান, মহাসভাহান মহেন্দ্র, আরে মহেন্দ্রই মহাসভাহান করেসে মানতে পঞ্চবিষ্ণুপ্রিয়া মহাসভাহান নাই। এবার নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভাহান তে মহেন্দ্রই না করেসে নাই। মহেন্দ্রই করেসে ওহান পঞ্চবিষ্ণুপ্রিয়া, তা লেখেসে লেরিক ওহানই পঞ্চবিষ্ণুপ্রিয়া লেরিকহান। ওহান নিখিল বিষ্ণুপ্রিয়া অনারে। গতিকে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা এহানর রেজিস্ট্রেশনহান দাদাই পার্টলি স্বীকার করলে যে সংবিধানহান কালীপ্রসাদে লেখেসে। ধন্যবাদ দাদা। এসা বঠালা মানুগো। বঠালা মানু তাই লুকা মাটি য়ারি নিয়াম লুকানারতারা। আমিও লুকানারিয়ার। মিও য়ারি না লুকারিও। তি পার্শিয়ালি স্বীকার করলে, তা দুহান জিনিস মি দেখলু। 1 নম্বর বনবীর সিংহর অনশন সাপোর্ট করলে, 2 নম্বর কালীপ্রসাদ ওঝাই সহ সম্পাদক মহাসভার গইয়া রেজিস্ট্রেশনহানর সংবিধানহান তা ইকরেসিল হান স্বীকার করলে। হায়, আকহান স্বীকার না করলে আর রেজিস্ট্রেশনহান নন্দকিশোরে না করে দেসে। হ্যাঁ, তাইলে বিএমডিসিগো মহাসভার সভাপতিগো কার্তিক নাসিল হানতে বিএমডিসিগো কার্তিকে না করে দেসে বুলতে থান। গিরিগিথানি, মহাসভার সভাপতিগো আহিল তাই দেবেন্দ্র কুমার সিংহ, কিন্তু বিএমডিসিগো সরকারে দিল তা কার্তিকে, বিজেপি ত্যাগ করিয়া কংগ্রেসে গেল গো। গিফটহান হিসাবে। বরাক উপত্যকার তিনগো এমএলএ বিজেপি এরা দেসিলা, রুমিনাথ, তারপরে দুর্লভছড়া এমএলএগো নাঙহান খানি মানি পাহুরুরি, পাথারকান্দির এমএলএগো কার্তিক, তানু এরা দিলা আরো। কার্তিকে জাতর স্বার্থে, জাতর ডেভেলপমেন্টগো পানার স্বার্থে, নিজর রাজনৈতিক ক্যারিয়ারহান বলিদান দিয়া বিএমডিসিগো পেবাসেন হাইয়ানা না উইহান। তাহলে কার্তিকেও কিত্তাও না করেসে বুলেসিলাই, যেতা মানু কার্তিকর বিরুদ্ধে আসিলা, উতাই তি এবাকা দলহান হইয়া তুমি কার্তিকর রাজনৈতিক ক্যারিয়ারহান উলম করে দিয়া এবাকা আমার সমাজে আর কোনো আগো এমএলএ নানার পথ পরিষ্কার করিলা। নন্দকিশোরর সময় নন্দকিশোরর বিরোধিতা করিয়া নন্দকিশোরর রাজনৈতিক ক্যারিয়ারহান লমইল, কার্তিকর লগ ধরিয়া কার্তিকর রাজনৈতিক ক্যারিয়ারহান লমইল। এবাকা ভবিষ্যতে তুমি মাতানিয়া করতারাই তার বিএমডিসিগো মহাসভাই করেসে, মহাসভার সভাপতিগই করেসেগো। ওহানাত তুমি এবাকা লেকচার দরাইহান মি হুনৌরি। তো বিএমডিসিগো মহাসভাই করেসে ওনার। মহাসভায় দাবি করতে পারে, মেমোরেন্ডাম দিতে পারে, কার্তিকর আত্মবলিদানে বিএমডিসি অসে। এর ইতিহাসর পাতা থাইতে হান সত্য হান স্বীকার কর। উসাদে নন্দকিশোর মহাসভার সভাপতিগো নাইতে পারে, কিন্তু বিধায়কগো আনতে হাইয়ান নাই। সমগ্র বরাক উপত্যকা আসামর ঔ সময়কার প্রতিষ্ঠিত বিধায়ক আর। তে বিধায়কগর সাহায্য কালীপ্রসাদ যেহেতু জেনারেল সেক্রেটারিগো, ঔ বিধায়কগর ঘরে বারা আসিলগো কাছাড় কলেজে প্রফেসরি করতে। তে রেজিস্ট্রেশন করানির এ কাম এতাতে কালীপ্রসাদ ওঝাই হাব্বিতা আটাউটি করিয়া করে নোয়ারতই না। তাহলে নিশ্চয়ই বিধায়ক আগর রিকমেন্ডেশন, বিধায়ক আগর লগতে অফিস করেসপন্ডেন্স আছে। এবং ঔ কারণে কালীপ্রসাদ ওঝাই নিজে মাতের হান আমার রেজিস্ট্রেশন এহান নন্দকিশোর করেসে। তাহলে কালীপ্রসাদ ইয়ারে মূল মানু না হই থান। রেজিস্ট্রেশনহান নন্দকিশোরে করে দেসে বুলের এহান। তো চৈতন্য বাবু রেজিস্ট্রেশনহান কিতা মি মানসে সভাপতি হইল হাতে মি করলু থান। মিও আরাক আগর সাহায্য লইয়া, সহযোগিতা লইয়া হে মি হান করেসু আহান। তা অফিসিয়াল পদবীর প্রেসিডেন্টগো নন্দকিশোর 65-এ নাইতে পারে, কিন্তু রেজিস্ট্রেশনহান তা ডক্টর কালীপ্রসাদরে পাংকরিয়া করে দেসে আরো। ডক্টর কালীপ্রসাদ ওঝাই আমার মহাসভা রেজিস্ট্রেশন এহান নন্দকিশোরে করে দেসে। সংবিধানহান কালীপ্রসাদরাং দায়িত্ব দেসেও নাই। রেজিস্ট্রেশন করানি দায়িত্বহান। কুঙগই মাতে তা অনিল গৌতম দা তি মাতলেও নাগো। হায়। দায়িত্বহান পাসে গিরকই মরে মাতলতা কালীপ্রসাদ ওঝাই। মি কুম্পি কুম্পিত্ত পাউরি বুলরাই, আনতে মি কুম্পি কুম্পিত্ত না পাসু, সমাজর প্রথম ডক্টরেট ডিগ্রিগো ডক্টর কালীপ্রসাদরাংত পাসু খবর। গতিকে মি কুম্পি কুম্পিত্ত না টটরাউরি, মি লেরিক দেউরি ব্যাসাসনে বউরি। এহান তুমিও মাতরা ইয়ান না হায়। লেরিক দেউরি ব্যাসাসনে বউরি এগই মিছা নাটক। ডক্টর কালীপ্রসাদ ওঝারাং দায়িত্ব দেসি হান তি স্বীকার করলে, কালীপ্রসাদ ওঝাই মাতের হান, নন্দকিশোর দাই পাংকরিয়া মোরে রেজিস্ট্রেশন এহান করে দিল। রেজিস্ট্রেশন উহানাত যে কোনো সংগঠন আগর মেম্বারগ অইলে, তি আরাকউ সিধা সাদা য়ারিগ মাহি দিলে দাদা। তি সাদা য়ারি দিতে থাইলে মোরকা সুবিধা। সমাজর মানুয়ে হারপেইতে নিয়াম পারা হারপেইতে। তি কুঙান মাতলে, যে জরম অইলেই মহাসভার সদস্যগ। জরম অইলেই মহাসভার সদস্যগ। আরে সংগঠন আগর সদস্য জরম অইলে নাইতারা। 18 বছর না চেপিয়া কোনো আগর সংগঠন আগর সদস্য নাইতারা। অমা ঠিক আপাং অইয়া দাদা উত্তর দেতা। জরম অইলেই ভারতবর্ষর মানুগ অইতারা তা, ভারতবর্ষর ভোটারগ নাইতারা গিরিগিথানি। উসাদে জরম অইলে মহাসভার সদস্য নাইতারা, জরম অইয়া 18 বছর না চপেয়া কোনো সংগঠন আগর সদস্য নাইতারা, কোনো দেশর আর ভোটার নাইতারা। তাহলে তুমি মহাসভাহান কিসাদে চালাছো হানতে দাদা, তোমার কথাই পরিষ্কার নাই। এসাদে মহাসভাহান চালাছো আর হে, দাদাও মি মহাসভার সদস্য নাই, আর সভাপতিগ, মোরও কালাইন অধিবেশনে দেবেনে টেলিফোন করিয়া সেক্রেটারিগ দেছিল নাই। এসাদে অবস্থাহান অসে আর হে মহাসভা, এতাই এতারে অবৈধ বুলতারা, হৌতাই হৌতারে অবৈধ বুলতারা। আজি মহাসভা সিস্টেমেটিকই চলে, পজিশনে এনা গেলগাইসগ। এ মহাসভা যদি সিস্টেমেটিকই চললে, সগোত্র থকুরা বা বেজাতি জেলেই থকুরা, বেজাতির লগে ঙেইসা কেউ কুরা, এ মহাসভার পদবী দখল করে পারলাইসগ। তাহলে মহাসভার সদস্য না নমস্কানি থাইলুস নাই। যেগো অসামাজিক কাম করের উগো মহাসভার সদস্যগ নারতই বুলিয়া সংবিধানে থানা থকসিল না। নিশ্চয়ই উতা কিতা থাইলুসতে অনাচার এহানাত মহাসভা নৌপলাইস না। নাইলে তুমি তোমার অধিবেশনে বেজাতি জেলেই থইতারা উতারে মহাসভার উপস্থিত নৌকরলাইস নাই। সংবিধানহান নেই আর হে, যেহান মনে নেহান কররাই আর হে, আজি মহাসভা বিশৃঙ্খল অসে বুলি আমি মাতেছু হান, সাক্ষীহান মাতে উঠা। নন্দকিশোরেতে সংবিধান মতে চলো হে বুলে হিলতা নাই। যেগো সদস্য না দের, ফিসা না দের, এবাকা চৈতন্য ভাগবত সংঘত যেতাই আমার 200 টাকা ফিস না তারা, উতার লায়াবিলিটি আমারাং নেই নাই। চৈতন্য ভাগবত সংঘত মানুগ উগই অইতইতা, যেগই চৈতন্য ভাগবত সংঘত বছরে 200 টাকা দিতই। 200 টাকা না দিয়া বিষ্ণুপ্রিয়া মণিপুরীগ অইলেই চৈতন্য ভাগবত সংঘর সদস্য নারে। উসাদে মহাসভা তার ফিসাহান আসহান দিয়া হে সদস্য অইতে নাই। ভগবানরে হমাইতেও তি পত্রং পুষ্পং ফলং তৈয়ং যো মে ভক্ত্যা প্রযচ্ছতি বুলিয়া চারিহান আইটেম দিলে হে কৃষ্ণ পূজা অরতা নাই। কোনো ঘটৌ নেইয়া, ফুলৌ নেইয়া, ফলৌ নেইয়া, কোনো এক্সপেন্ডিচার নেইয়া কৃষ্ণ সেবা অরগ না, দুর্গা পূজা অরগ না কিতা। তাহলে মহাসভাহান যদি মাটি সম্মানিত সভাহান, মাটি ডাঙর সভাহান অইয়া থাইলেতে, উগো বিনা পয়সায় মাটি নেগলেক্টেড করিয়া মহাসভা চালানির যে সিদ্ধান্ত তুমি নিয়াছগা, যে মনোরঞ্জন দাসে জরম অইলে মহাসভা বুলেছি, তা মনোরঞ্জন ওঝার ইতিহাস Wuhan, background Wuhan, দাদাই কালার না করিলে। সংগঠন আগত সদস্য না লাগে। এ নন্দকিশোরে মাতেছিলা। ইনডাইরেক্টলি মোরে সমর্থন করিয়া, মোর বিরুদ্ধে লাইভ দিতে গিয়া যে মোরে সমর্থন করিয়া অনিল গৌতম দাই নিয়ামপারা মোরে পাং করলো এবং তা হাবি পাং করলো আরো আজি মি হারৌ অইয়া লাইভ এহান দেউরিহান। 1 নম্বর পঞ্চ বিষ্ণুপ্রিয়াহান, মহেন্দ্রর মহাসভাহান, নিখিল বিষ্ণুপ্রিয়া মণিপুরীহান, মহেন্দ্র সিংহর মহাসভাহান নাগই। নাগই আরো আমার নন্দকিশোর সিংহ সভাপতিগ অসিতা। তো হাবির চরণে মি কোটি কোটি ভক্তি কাত করৌরি, আমি আন্দোলনর পদক্ষেপ এহানা জিয়ারগা, আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, এবাকা আন্তর্জাতিক সংগঠনগ, যেসাদে মহাসভা আন্তর্জাতিক সংগঠনগ, রাধা মাধব আন্তর্জাতিক সংগঠনগ, উসাদে চৈতন্য ভাগবত সংঘ আন্তর্জাতিক সংগঠনগ। এই আন্তর্জাতিক সংগঠন এগর সিদ্ধান্ত ইলইয়া আন্তর্জাতিক স্তরে আমারতা বহুত করিলমা কামগ মাহি আছে। বাংলাদেশর বর্তমান পরিস্থিতিত আমারতা বাংলাদেশর মানুরে বহুত অনসাম্পাল্য পাংকরানি লাগতই। বাংলাদেশর মানুর বিপদে আপদে সরকাররাং আমারতা প্রেসার দেনা লাগতই। এবং এহান এবাকা আমারতা মেজর ইস্যু আহান ইয়া উয়াছে। 2 নম্বরে আমার ভারতর মানু যেতা আছি তানুর সিকিউরিটির কা, তানুর অর্থ সামাজিক উন্নয়নর কা, আমার সেন্ট্রাল ওবিসি হান আসামে নিয়ামপারা প্রয়োজন এবং মণিপুরে যে ধর্মীয় সংকটহান দেখা দেছে হানাত আমি বিষ্ণুপ্রিয়া মণিপুরী যেতা আমার ঠারহান নাললেও নিজরে মণিপুরী বুলিয়া পরিচয় দিতারা, তানুরে শক্তিশালী করানিকা, তানুরাং যে আমার আসামর মানু, ত্রিপুরার মানু, যেতা আমি শান্তিতে আছি, যেতাই আমি ধর্ম হবা করে করে পারিয়ার, ধর্ম পালন করে পারে হাবি আমি সংগঠিত অনার বিশেষ প্রয়োজন। আজি আমার অর্থনৈতিক প্রেসার আহান যদি বাংলাদেশর বেইবুনিরাং পড়ের, তানুরে আমি শেল্টার দেনার মতো পরিস্থিতি আহান আমার আইতে পারে। ঔদিন উহান আমার সংগঠনর কোনো স্টেপ আহেতা যে বাংলাদেশরে রক্ষা করানির মতো? এ ব্যাপারে কোনো আলোচনা রাধা মাধবে করের তা না, মহাসভায় করের তা না, সাহিত্য সভায় করের তা না, কোনো ওই না করতারা নাই। তাইলে আজি আমার মানুয়াকতা আমার দুঃখর সীমা নেই বা নাঙ এহান বারে বারে মি মাতানি না মনরি। মি বাংলাদেশ শব্দ হৌপার বুলিয়া মাততো। আজি আমারতা আহির পানি আহের, তানু সভা সমিতি করানি ডরিতারা, দুর্গা পূজা করানি ডরিতারা, আজি নামসাপি দিয়া টানি ডরিতারা, এতা আমার লগে অতারতারা। রাতিন আমার এইগা গিরক আজি আমার লগে তিলনি মনার, আমার মহাযজ্ঞত আহানি মনার, আমার অনশনে অংশগ্রহণ করানি মনার, গিরক আমার এপারে আছে, কিন্তু নারৌরি বুলের, কিয়া? বুলে মোরতা বিপদ হইতে পারে, হৌপারে লালইলে মোরতা ডাঙর ঘটনা ঘটতে পারে, যে কারণে মি আধারে আসু। আধারে থাইয়া আমি রাধা মাধবে উপস্থিত ইয়ার, এহান বহুত রিক্সে আমি ইয়ার গাহান। এসাদে পরিস্থিতিত আমার মানু একটা পড়েছি। এহানকা বুলিয়া কোনো দিন আহান, কোনো সভা আহান ডাকলাতা আমার মানুয়ে, কোনো সংগঠনে না ডাকলা নাই। না হেনাকা কোনো বেদনা আহান করলাতা, না করলা। রাধা মাধবে সম্বন্ধে আমি নিয়াম টটরাত না যিয়ারগা, ও মন্দির আগ, ও সমস্যা না হই নাই। রাধা মাধব পয়সা নিয়াম পারা পেইতারা, সমাজে চান্দা দিতারা আরো রাধা মাধব। মূলত ও মন্দিরগ এবং তানুর চিন্তাধারা মন্দির আগর ভিতরে সীমাবদ্ধ। কিন্তু চৈতন্য ভাগবত সংঘতে রাধা মাধবর দেখি থানার তৈ নাই। চৈতন্য ভাগবত সংঘতে কোনো মন্দিরর কমিটি আনা হই নাই। এহানতা সমগ্র বিষ্ণুপ্রিয়া মণিপুরী আন্তর্জাতিক সংগঠনগো। আমার এগো যদি হৌপারর মানু থাইতারা, তাহলে হৌপারর মানুর সম্বন্ধে 100% খাল করানি অধিকার আমারতা থানা লাগতো এবং থানা লাগতো। তো গিরিগিথানি যেতা যেতাই লাখ লাখ রুপা ডোনেশন করতারা বিভিন্ন মন্দির কমিটিত গিয়া, তানু দিন আহান চৈতন্য ভাগবত সংঘর এ কমিটি এহানরে দায়ী হিয়া এহানর বইয়া আমি হৌপারর মানু এতার যে পরিস্থিতি এহান, আমারতা এমনও পরিস্থিতি হইতে পারে, ভারত সরকারর লগে আমারতা সংগ্রাম করানি লাগতে পারে না। কিয়া বুলে, তানুর কা বুলে ল্যান্ড দেনা লাগতে পারে। ভবিষ্যতে যদি তানু লালইতারা, লালইলে যদি ভারত সরকারে শেল্টার দে, তাহলে তানুরে থনার মতো আমার জমি আহেতা, তানুরে থনার মতো ফান্ড আহেতা, তানুরে থনার মতো আমার, তানু যদি আমার মানু হইয়া থাইতারা, আমার মানুরে রক্ষা করানিকা বুলিয়া, বিভিন্ন বেরুজাতর তারে রক্ষা করানিকা বুলিয়া বেরুজাতর মন্ত্রী আছে। যদি অসমীয়া মানু কোনো সমস্যাত পড়তারা অসমীয়া মন্ত্রী আছি নাই, বাঙালি কোনো সমস্যাত পড়তারা বাঙালি মন্ত্রী আছি নাই, হিন্দুস্তানি, আমি যদিও ভারতীয় হিন্দু বুলিয়ার, কিন্তু হত্তমে সমিতে কমিউনিটি হানর গছনাতে বাড়ি হান পড়ে নাই। সুদেষ্ণা মল্লি দিন উহান কোনো হিন্দুস্তানি বাঙালি মিছিল কলা থাং। ওদিন উহানতে হিন্দুর রকতে পড়েছিল নাই। ওদিন উহানতে মিছিল করলে আমি আমার তাহে করে ইলাংতা নাই। ওদিন উহান আসাম বিধানসভাত পরিত্যাগ করিয়া থাইলেতে, আসাম বিধানসভাত প্রশ্ন করিয়া থাইলেতে জয়নাল আবেদিন মুসলমান হইয়ে করে ইলতা নাই। না, ওদিন উহান বরাক উপত্যকার নৈগ বিজেপি মন্ত্রী আসিলা, পদত্যাগ করে হিলাতা নন্দ কিশোরের সাথে ভাষাহানর কা, বাংলা ভাষার কা ত্যাগ করলো সাথে। ওদিন উহানতে রাম মন্দির জন্মভূমির কারণে বরাক উপত্যকায় নৈগ বিধায়ক দেছিলা নাই, সুদেষ্ণা 1996 ইংরেজিতে। কোনো বিধায়ক হইতে বিধানসভা ত্যাগ না করে হিলা নাই। তাহলে আমার মানুর কা বুলিয়া আমি সংগ্রাম করানি লাগতই, আমি উবানা লাগতই। আমি রাজনৈতিকভাবে গাঁওগুলোকে ডর দে হইয়া আমি বিজেপি হইতে পারে, কিন্তু হত্তমে সময় বিজেপির হিন্দু বাঙালিগো বাঙালির চিন্তা করে, হিন্দুস্তানিগো হিন্দুস্তানির চিন্তা করে, বিষ্ণুপ্রিয়া মণিপুরীর কা চিন্তা নাও করতে। আমার কা চিন্তা করিয়া থাইলে কার্তিকে করে হিলতা, আমার কা চিন্তা করিয়া থাইলে নন্দকিশোরে করে হিলতা। তুমি তে নন্দকিশোরে কিত্তাও না করেছে, চিন্তাও না করেছে বুলে দিয়া। নন্দকিশোরে কিত্তাও না করেছে, চিন্তা না করেছে, আর তে মহাসভার সভাপতি হতে কিসাদে করলাইতা? তার মানে মহাসভায় কিত্তাও না করেছে, কিত্তাও না। আচ্ছা, বিভ্রান্তিমূলক কথাবার্তা বন্ধ হইক। চৈতন্য ভাগবত সংঘ আমি কার লগেও কন্ট্রোভার্সিত যানা না মনিয়ার। কন্ট্রোভার্সি করানিহান হইলে জ্ঞানলো, বিদ্যালো, বুদ্ধিলো, নলেজলো কন্ট্রোভার্সিত আহ। আধা কাঁচা লেরিক তাম করে, আধা কাঁচা পাতা উল্টিয়া নাইও। পঞ্চবিষ্ণুপ্রিয়া তি স্বীকার করলে নাই হায়, মহেন্দ্র সিংহরে মহাসভাহান পঞ্চবিষ্ণুপ্রিয়া। এহান মাতিয়া হাবির চরণে ভক্তি কাত করিয়া মি বিদায় নেউরিগা। মহা একাদশী, দ্বাদশীর পারণ হাব্বিহানে করিয়া আমি এ মহতী আন্দোলনর পদক্ষেপে হাব্বির সমর্থন বিচারিয়া এহান মাতি আমি বিদায় নিব। রাধে রাধে।